క్యాష్యూ చెట్టు. క్యాష్యూ చెట్టు కాదు, క్యాష్యూ ట్రీ. ఇది లెమన్ గ్రాస్. చాలా యాంటీ ఆక్సిడెంట్స్ ఉంటాయి దీంట్లో. గ్యాస్ట్రిక్ ట్రబుల్స్ చాలా మంచిది. ఇది ఎక్కువ పొదలు పొదలుగా వచ్చేస్తుందని తీసి సపరేట్ చేస్తున్నాం. ఇది వచ్చి వైట్ కలర్ పసుపు. దీని లోపల కూడా అసలు వైట్గానే ఉంటుంది. చెక్ చేద్దాం. అమ్మో చీమలు. ఇక్కడ ఉంది ఒక వీటి బాగుంది. చెక్ చేద్దాం. లోపల ఎక్కడ కూడా అసలు పసుపుగానే ఉండదు. చూడండి వైట్. స్మెల్ అంతా సాంబ్రాణి వాసన. చూడండి ఇక్కడ ఇది కూడా చూడండి వైట్. మొత్తం వైట్. బాగైతే వచ్చింది, ఊరింది మొత్తం. చూద్దాం ఎంత వస్తుందో. స్కిన్కి చాలా మంచిదండి ఇది. ఫేషియల్ బెనిఫిట్స్ ఎక్కువ. మీరు చూడొచ్చు పసుపు లోపల భాగం. ఇది ఎంత వైట్గా ఉందో కదా. ఈ పార్ట్లో ఊరిందంతా. దాదాపు 2 kgs పైనే ఉంటుంది. ఇంకా కూడా ఉండదు చూడండి లోపల. అంత పసుపే. తీయాలి ఇంకా. ఇది వచ్చి 1 వెరైటీ ఆఫ్ మందారం పువ్వు. కేరళ నుండి తీసుకొని వచ్చారు శబరిమలకి వెళ్ళినప్పుడు. ఇచ్చుకోదండి ఇంతే ఇది పువ్వు. జాంకాయ కొలేవు కదమ్మో.